గద్దరన్నంటే ఓ పాట, గద్దరన్నంటే ఓ ఆట, గద్దరన్నంటే ఓ డప్పు, గద్దరన్నంటే ఓ దరువు, గద్దరన్నంటే కాలికి గజ్జె, గద్దరన్నంటే ఎర్రజెండా, గద్దరన్నంటే నీలిజెండా, గద్దరన్నంటే ధిక్కారం, గద్దరన్నంటే ఓ దళిత దండోరా, గద్దరన్నంటే ఆడబిడ్డల పాదం మీద పుట్టుమచ్చ, గద్దరన్నంటే గరీబుల పెద్దన్న, గద్దరన్నంటే పాటల ప్రపంచం, గద్దరన్నంటే పాటల పొద్దు, తెలంగాణ కోసం దండుగట్టిన అన్న జయంతి ఎలా అంత గొప్పోడు కాబట్టే సర్కారే ముంగటబడి జయంతి కార్యం నడిపించింది. గద్దరన్న జయంతిని మన సర్కారే చేసింది. రవీంద్ర భారతికి ముఖ్యమంత్రి, మంత్రులు, ఎమ్మెల్యేలు, మేధావులు, ఉద్యమకారులు, కవులు, కళాకారులు చాలా మంది వచ్చిండ్రు. తెలంగాణ కోసం ఎంత కొట్లాడింది, గరీబుల కోసం ఎన్ని పాటలు రాసింది, పాలకులను ఎట్లా ప్రశ్నించింది మొత్తం యాద్ చేసుకున్నారు. పెద్దన్న రాసిన పాటలు పుస్తకాలు కాపాడతాము అనుకొచ్చిండు చిన్న సీఎం భట్టి సారు. అదే గద్దరన్న ఈ రాష్ట్ర ముఖ్యమంత్రి ఇంటి ముందు నిలబడి, ఎండలో నిలబడి, 3 గంటలు పైబడి అపాయింట్మెంట్ కావాలా సమస్యలు చెప్తా అంటే గేట్లు తెరుచుకోలేదంటే ఇప్పుడు ఉన్నటువంటి ముఖ్యమంత్రి ఇంద్రమ రాజ్యం ఆ గేట్లు బద్దలు కొట్టింది, కడీలు బద్దలు కొట్టి ఇది ప్రజాభవన్ అని చెప్పేసి. వచ్చిన వాళ్ళు చాలా మంది డిమాండ్ పెడితే దాని మీద మాట్లాడిండు సీఎం రేవంత్ రెడ్డి సారు. గద్దరన్న గారి పేరు మీద జిల్లా ఉండాలి, ట్యాంక్ బండ్ మీద గద్దరన్న గారి విగ్రహం ఉండాలి అనేది అయితే విజ్ఞప్తి చేసిండ్రో, ప్రభుత్వం నిర్ణయం తీసుకుంటుంది అని చెప్పి ఈ కాంచెల్లి సర్కార్ తరఫున గద్దరన్న వార్డులు ఇస్తారట. కవులకు, కళాకారులకు, సినీ ప్రముఖులకు రాష్ట్ర ప్రభుత్వం తరఫున అధికారికంగా ఇచ్చే అవార్డులకు గద్దర్ అవార్డ్స్ అనే పేరు పెట్టి గద్దరన్నను గౌరవించుకుందామని చెప్పి ఈ వేదిక మీద నుంచి చెప్తున్నా, ఇదే శాసనం, ఇదే జీవో అని చెప్పి నా మాటనే జీవో. మంచి మాట చెప్పినవని భట్టి సార్ వచ్చి అమరుకున్నాడు. అటు ఇంకా అందరు వచ్చి మెచ్చుకున్నారు సీఎం సార్ ను. ఏ ఇంకో 5-6 నెలల గవర్నమెంట్ పడిపోతుందని అనేటోళ్ళ గురించి గిట్ల అన్నాడు. మొన్నటి ఎన్నికలలో ప్రజలు బొక్కలేన కొట్టి బోర్లు పడేసారు, మీ బొక్కలే చక్కగా కాలేదు, ఏ రకంగా మళ్ళీ ఈ రాష్ట్రానికి ముఖ్యమంత్రి అవుతామని పగటికాలాలు కట్టారు. కోరి కట్టాలనుకుంటే ఇట్లాంటి విపరీతమైన కోరికలు మీ మెదడులో వస్తాయి. హైదరాబాద్ లో ఇట్లా నడిస్తే తెల్లాపూర్ గద్దరన్న విగ్రహం ఓపెనింగ్ మీటింగ్ మస్తు జోరుగా అయ్యింది. నాగాని గానాలో నాగాని గాన